뒤도 있고 다 있다. 장작을 패서 불을 떼야 돼. 어우. 조심해. 여기 조심해. 그렇지. 그렇지. 아유. 아유. 초점이 안 나네. 그렇게. 또 이런 게 잘 타니까. 아, 조심해야 얇은 돼. 거, 얇은 거. 조심해야 돼. 이게 쉽지 않구나. 어려워요. 기술이에요, 이것도. 국제 한번 해봐봐. 그냥 이렇게 툭 놔야 돼, 이거는. 난 한 번도 안 해봤어. 이거. 똑바로 안 쓰니. 오케이, 이거? 오케이. 네. 장작 펴는 시간이 다시 돌아왔네. 오 잘한다. 바로 가운데 맞히네. 이게 찰지구나. 이런 거 사실은 어떻게 패냐면 여기서 이렇게 패야 돼, 이렇게. 아, 이렇게 눕혀서? 뉘어서. 조심해 이거 튈 수 있어. 오. 엄청 단단한데요, 오빠? 아, 근데 잘한다. 정확하네요. 생각보다. 야. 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 오 많이 해봤구나 이거. 아, 형은 다 해본 것 같아, 게임도 그렇고. 잘한다. 아까부터. 왜 못하는 게 있어? 아 그러니까 이거. 오! 오! 오. 불 떼야지. 불. 대박 대박 대박. 좋았어, 좋았어. 불 기가 막히게 붙이야. 그러니까 저 처음 봐요, 형 이거.